당신을 시 송군주 낭송 박영희 그리운 당신을 찾아 나선 날 그리운 당신은 그리움으로 그대로 외로운 당신을 찾아 떠난 날 외로운 당신은 외로움으로 그대로 고독한 당신을 찾아 보낸 날 고독한 당신은 고독함으로 그대로 사랑한 당신을 찾아가 사랑합니다. 당신을 사랑합니다. 진경 산수와 시 송군주 낭송 박영희 최대로 하나의 선을 그리고 그은 선이 하나 되어 모두가 되는 한 폭의 화폭을 최대치의 각 쭉 그어 돌아보는 곡선의 축 이루어 눈으로 액자 만들어 그어 본다. 그림의 자연 경관이 한 폭의 산수화 되어 자연 벗삼아 그어놓은 자리에 숲풀과 하나 되어 산등성이 구부정한 뒤산길을 굽이굽이 돌아 창틀액자 삼아 보여준다. 산새 노래하고 춤추며 짝짓기하고 산에 산에 꽃은 흔들흔들 파랑결에 어깨춤 들썩들썩 산에 산에 푸른 산들산들 벌레소리 사이사이 웃음 짓다. 밖으로 보이는 진경 산수와 거실에서 보이는 액자틀, 창틀 소박하게 진경을 펼쳐주고 눈에
눈에 보이는 진경 산수와 자연 화려함과 아름다움, 사시사철 계절 변화, 무르익다. 아침 시 송근주 낭송 박영애 기지개를 켜지 않는다. 생각으로는 한 장 한 장 들여다보는 게 매일 아침 해가 뜨기 전 새벽 4시 반 정도밖에 없다고 얘기한다. 시계는 시간을 분배하지 않는 몸이요, 육신이다. 시간은 사람이 정한 것인 몸과 육신이기에 흘러간다고 해야 한다. 아침에 일어나 기력을 충전한다. 내가 충전하는 법을 언제부터 깨닫지 못했지. 기억이 없다. 언제부터 아침에 일어나서 추억과 별 하나에, 사랑과 별 하나에, 시와 별 하나에 어머니를 떠올렸는지 모른다. 어머니는 겨울이 지나고 나면 돌아보는 이곳에 있다. 그리움, 그리움이 사라졌다. 멈추어 있는 제비가 오는 계절을 맞아 편지를 보낼까 고민을 한다. 허투른 지 시 송근주 낭송 박영애 나는 갇혀 있다. 내 자신을 가두고 너도 갇혀 있다. 너도 가두어 두고 있다. 혼자라는 외로움으로 갇혔다. 홀로 된 고독을 가두었다.
내 안에 섬을 만든다. 바다로 둘러싸인 육지와 떨어져 있다. 바다 밑의 바닥이 바닷물을 담고 있다. 우뚝 솟아 부풀어 오른 게 섬이다. 갇혀 있듯 하면서 가두어지지 않은 외로움과 고독을 모른다. 나는 갇혔다는, 가두어졌다는 허망한 허투른 짓을 하고 있는 거다. 양귀비꽃 시 송군주 낭송 박영애. 미인을 닮아가는가 보다. 불길을 태워서 이글거리는 태양의 눈빛을 발사하고 있다. 고향을 향해 해를 품고 있다. 한이라고 할까 말까 고민 많이 했다. 고향을 향해 고개 들어 올리고 있다. 살아있다는 숨결을 느끼는 거다. 내가 드릴 선물은 없다. 양귀비꽃은 예쁜 눈을 하고 사랑으로 다가왔다. 양귀비꽃은 추억을 기억하고 있다. 양귀비꽃은 고개 들어 깨어난다. 나는 둘레길 따라간다. 나는 아직도 꿈을 꾸는 꽃이다. 닮아가는 양귀비 꽃을 피운다. 나는 기쁠 때 지고 슬플 때 피는 꽃.